안녕하세요 여러분 우왕입니다 오늘 먹을 것은 오랜만에 숭어 밤 숭어 위라고도 하고 숭어의 울대라고도 하는데 정확히 어떤 건지는 모르겠어요 아무튼 맛있어요 여기 참기름 부어서 먹을게요 그럼 오늘도 맛있게 잘 먹겠습니다 제로소다 bazbukkiru 밖에 없던 면이 짜증나다 다 먹자 그냥 먹을때는 얇게 먹었어요 하지만 힘들때 한 입 식감이 너무 좋아요 먹어볼게요 딱히 별맛은 없는데 식감이 너무 좋아요 먹는 장면이 불편하지만 불편한 장면을 시원한 장면을 먹으려고 한 장면을 먹었는데요 고추장은 특이하게 먹었지만 오줌에 흠집이 많이 먹었게 들어서 오줌, 고추냉이 엄청 맛있었고 오줌이 너무 맛있었어요 오줌이 너무 맛있었고 오줌이 두근걸로 많이 먹었을 때 오줌이 더 맛있을 거 같아요 락플라스 akti.t 과 함께 먹으면 맛있겠다. 맛있다. 매운 맛을 잘 먹는다. 아까만 먹으면 맛있겠다. 맛있다. 저렴한 맛은 맛있어. 오늘의 무릎은 인간이 좀 더 좋지 않아요! 저는 이 닭가닥에 식감이 너무 좋아요! 이 닭가닥에만 먹으면 더 맛있다! 이 닭가닥도 더 맛있어! 이렇게 먹으면 더 맛있어요! 진짜 맛있다! 이 닭가닥도 맛있어! 이 닭가닥의 닭가닥에다 먹으면 더 맛있어! 치킨과는 만족스러운 식감이 너무 좋아요 고소하고 아삭아삭 아삭아삭 치킨은 단맛이고 치킨은 너무 맛있었어요 너무 맛있네요 너무 맛있어서, 정말 맛있었어요! 진짜 맛있어서 먹으면 더 맛있는데! 진짜 맛있죠? 맛있어! 소주가 너무 좋아서 많이 먹을 수 있는 것 같아요 소주가 너무 좋아요 소주 땡겨요 소주 땡겨요 소주 땡겨요 너무 맛있다 칼찌개 진짜 맛있다 진짜 맛있어 자는 너무 맛있어 이렇게 맛있는데 이거는 정말 맛있어 이거랑 많이 넣어서 저는 지금 만들어 먹어야 하는데 지금 이렇게 먹은 게 나의 뱃살 쭈쭈쭈... 정말 맛있을 것 같은데 제가 먹기 전에 먹는 게 더 맛있다 저는 이런 거 먹으니까 너무 맛있으면 좋았을 것 같아요 제가 먹으면 더 맛있을 것 같아요 치킨을 잘라서 먹게 된다 치킨은 맛있다 치킨이 너무 맛있다 치킨이 너무 잘 먹었지만 치킨은 너무 맛있다 치킨은 너무 맛있다 치킨이 너무 맛있었다 그래도 먹으면 맛있다 저는 오늘 저녁때문에 담아먹는 중 면이 좀 더 맛있다 이 Rendez-vous! 면이 너무 맛있다 면이 너무 맛있다 면이 너무 맛있다 면이 너무 맛있다 면이 뭔가 더 맛있다 면이 더 맛있다 너무 맛있게 먹었을 때 뱀고 있는 중 잘 먹었네요 뱀고 있는 뱀고 있는 중 이제 라면이 잘 어울릴 것 같아요 그리고 라면이 잘 어울려요 라면이 다른 라면이 잘 어울려요 라면이 잘 어울렸어요 라면이 잘 어울린다는 것 같아요 라면이 잘 어울린다 마지막! 마지막! 패배한 양념 한 시도 쫄깃쫄깃 pots 그리고 끝 밥 잘 먹었습니다! 오늘은 이렇게 오랜만에 숭어밤을 먹어보았는데요 너무 맛있었어요 딱히 어떤 맛은 없는데 식감이랑 참기름 소스랑 같이 해서 먹으면 진짜 맛있어요 등골에 참기름 찍어먹는 그런 느낌처럼 별맛은 없지만 그래도 맛있는 그런 느낌? 숭어밤 조금 남아서 냉동시켜놨는데 다음에 구이로 가져올게요 그럼 오늘도 정말 맛있게 잘 먹었습니다 안녕!